พ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ วันนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 17 เนาะครับเนาะ ก็มาเบิ่งผลมันออกนำกันเนาะพี่น้อง ผลมันออกเนาะ นี่ ข้างบนออกเนาะ 099 เนาะ ข้างล่างออก 30 ให้เด่น 2 กับ 3 เนาะ ก็เข้าแต่ 3 พี่น้อง แต่ว่าบ่าวเจาะบ่เข้าเนาะพี่น้องเนาะ ก็เสียดายเนาะครับเนาะ เพราะฉะนั้นก็เฮาก็ไปกันต่อนะครับเนาะ ของงวดวันที่ 19 เด้อพี่น้องเด้อ บัดนี้ 19 ธันวา 68 เนาะ สำหรับลาวพัฒนาเฮาเนาะ ตามกันต่อเนาะพี่น้อง สำหรับเด่นเนาะ ปากกาก็เบิดแล้ว โอ้ย ตายแล้ว บัดนี้ปากกาเบิดแล้วพี่น้อง สิมีปากกาเขียนบ่เนาะ อ๋อ สำหรับตัวเด่นเนาะครับเนาะ เด่น ให้เด่น 6 กับ 7 เด้อครับเด้อ นี่สำหรับแนวทางเนาะ ให้เด่น 6 กับ 7 เด่น 6 กับ 7 เนาะครับเนาะ สำหรับแนวทางเฮา เด่น 6 กับ 7 พี่น้อง มาแล้ว บัดนี้ก็มาจับคู่นำกันเนาะครับเนาะ สำหรับจับคู่เนาะ สูตรวินเด้อพี่น้องเด้อ สูตรวินเนาะครับเนาะ จับคู่ก็สิมาจับใส่กับสูตรวินเนาะพี่น้อง ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ นี่คือสูตรวินเนาะ ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง 8 0 6 4 0 4 8 62 64 65 69 72 74 75 79 นี่เด้อพี่น้อง สำหรับแนวทางเนาะ สำหรับตัวเด่นเนาะ ให้เด่น 6 เด้อพี่น้องเด้อ นี่ สำหรับเนาะ เด่น 6 พี่น้อง สูตรวินเนาะพี่น้องเนาะ นี่ 25 2 แล้วก็ 67 เนาะพี่น้องเนาะ สำหรับสามตัว 367 นะ นี่ก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวก็ให้เพื่อเป็นแนวทางพี่น้อง สำหรับคลิปนี้ก็ฝากพ่อแม่พี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนาหน่อยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ